ภูกามยาว ปง อำเภอเมืองพะเยา สถานีวิทยุเสียงธรรมอำเภอแม่แจ่ม คลื่น 106.25 อำเภอแม่แจ่ม จังหวัดเชียงใหม่ สถานีวิทยุล้านนาเรดิโอ คลื่น 92 โทษ 95.75 อำเภอห้างฉัตร จังหวัดลำปาง สถานีวิทยุชุมชนคนนาน้อย คลื่น 91.50 อำเภอนาน้อย จังหวัดน่าน ครอบคลุมอำเภอนาน้อย นาหมื่น ร้องกวาง จังหวัดแป้ สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 วัดฝายหิน อำเภอเมือง จังหวัดเชียงใหม่ และสถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดป่าแดงมหาวิหาร อำเภอเมือง จังหวัดเชียงใหม่ วันนี้ได้มาปะมาปบศรัทธาญาติโยม ท่านสาธุชน ก่อนอื่นต้องขอไหว้สาคารวะ ครูบาอาจารย์พระเถรานุเถระ ครูบาอาจารย์ทุกท่านทุกตนทุกองค์ ตี้มีส่วนเกี่ยวข้องในการเผยแผ่หลักธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า และขอเจริญพรมายังญาติโยมพุทธบริษัทตังหลายทุกท่านทุกคน วันนี้เป๋นวันศุกร์ตี้ 21 เดือนมิถุนายน พุทธศักราช 2562 ซึ่งตรงกับแรม 4 ค่ำ เดือน 9 เหนือ เดือน 7 ใต้ อาตมาภาพ พระครูสุจิตตานุรักษ์ เจ้าอาวาสวัดพระบาทอุดมน้ำบ่อซาวา เจ้าคณะอำเภอฝาง หรือถ้าเดินทางไปตางเจียงตุง เปิ้นก็บอกว่า ครูบายี่แก้ว ครูบายี่แก้ว เพราะได้รับสถาปนาเป๋นครูบาเจียงตุง ในปี๋ 2557 ญาติโยมนะ เป๋นครูบาตี้ถูกต้อง เปิ้นแบ่งต๋ำแหน่งปั๋นหื้อ เพราะว่าได้เกยไปสร้างคุณประโยชน์ เผยแผ่ตี้เมืองเจียงตุงเป๋นเวลาหลายปี๋ โดยเฉพาะอย่างยิ่งตี้วัดหนองนวล วัดบ้านฮูด นะ นี่ก็ได้ไปสร้างกุฏิวิหาร กำแปงเจดีย์ ร่วมกับคณะสงฆ์อำเภอฝาง แม่อาย ชัยปราการ ลำปาง เจียงใหม่ ได้ไปร่วมกั๋นฟื้นฟูพระพุทธศาสนาตี้เมืองเจียงตุง เมืองเจียงตุงนั้นเป๋นเมืองกว้างใหญ่ไพศาล มีวัฒนธรรม มีประเพณี มีภาษาอู้กั๋นฮู้เรื่อง เรียกว่าภาษาเขิน ภาษาไต แล้วก็มีหนังสือเขียนเป๋นภาษาปื๊นเมือง เพราะว่าเมืองเจียงใหม่เฮาเนี่ย เมื่อก่อนก๋านก่อนในสมัยรัชกาลตี้ 4 ตี้ 5 เฮาปกครองไปเถิงเมืองเจียงตุง ก็เอาวัฒนธรรม เอาจื้อของวัดวาอาราม ในเมืองเจียงใหม่ไปตั้งตี้เมืองเจียงตุงนี่หลายวัด เช่นว่าวัดป่าแดง วัดหัวข่วง วัดเชียงยืนเนี่ย ญาติโยม มีตี้เมืองเจียงตุงเน่อ ก็ได้ไปจ้วยกั๋นบูรณปฏิสังขรณ์ เพราะญาติโยมเมืองเจียงตุงนั้น ปี้น้องไตเขิน ไตยวน ไตลื้อ ไตใหญ่ ส่วนมากก็อยู่กั๋นเป๋นชุมชนตี้สำคัญ จันรงรักษาพระพุทธศาสนา โดยนำพาลูกหลานเข้าไปบวชไปเฮียนตั้งแต่น้อยๆ ญาติโยม 6 ขวบ 7 ขวบ 10 ขวบก็ปาไปอยู่วัด ร่ำเรียนเริ่มต้นเฮียนหัดอ่านเขียนหนังสือตั๋วเมืองล้านนา แต่ตั๋วเมืองล้านนาของเจียงตุงนั้น ตางเจียงใหม่เฮาก็อ่านกั๋นได้ เขียนกั๋นได้ แต่ว่า ตั๋วหนังสือนี่มันจะผิดเพี้ยนไปเป๋นบางตั๋ว เพราะว่าก๋านใจ๊หาง ก๋านใจ๊อักขระ ต๋ามสำเนียงเสียงของปี้น้องเจียงตุง เพราะเมืองเจียงตุงกับเมืองไทย โดยเฉพาะเจียงใหม่ เป๋นตี้ใก้กั๋น เจียงใหม่เจียงฮายไปมาหาสู่กั๋น ลูกหลานจางเจียงตุงบวชพระบวชเณร ก็ทะถั่งหลังกั๋นมาศึกษาฮ่ำเฮียน ทั้งสามัญทั้งพระปริยัติธรรม นักธรรมตรีโทเอก และก็เฮียนภาษาบาลี บางรูปบางต๋นนี่จบเปรียญเก้าก็ยังมีตี้เมืองไทย นี่ญาติโยม เพราะฉะนั้นเมื่อเฮาไปร่วมด้วยช่วยกั๋น ไปทำบุญปฏิสังขรณ์ ก่อสร้างห้างแป๋งฟื้นฟูพระศาสนาตี้เมืองเจียงตุง พระผู้ใหญ่ก็มีเมตต๋า ได้ตั้ง เป๋นครูบาพ่อง เป๋นสวาธิพ่อง เป๋นสามีพ่อง สวาธิสามี เป๋นเกียรติยศจื้อเสียงอันตี้ยกยอขึ้น ต๋ำแหน่งหน้าตี้นั้นก็ไปจากเจียงใหม่หมด แต่ก่อนนะญาติโยมไปจากเจียงใหม่ โดยความเมตต๋าของครูบาอาจ๋ารย์ แล้วก็เปิ้นหาป้อออกแม่ออกหื้อเน่อ ป้อออกแม่ออกตี้จะเป๊กครูบาเนี่ย ยกยอครูบาเนี่ยจะต้องมีป้อออกแม่ออก เป๋นกณะกนา เป๋นเรื่องใหญ่ ญาติโยม วันหลังก็จะมาเล่า มาสาธยายหื้อต้านตังหลายได้ฮับทราบฮับฟัง เพราะฉะนั้น จื้อก็ได้ติดมาว่าเป๋นครูบา ครูบาเมืองเจียงตุง จื้อว่าครูบายี่แก้ว แต่ว่าเปิ้นจะคัดสรรเอาเป๋นครูบานะ ก็ต้องอายุขัยได้อยู่ 60 ปี๋ขึ้นไป ญาติโยม 60 ปี๋ขึ้นไป เปื้อสร้างความมั่นใจ๋หื้อแก่ญาติโยมป้อออกแม่ออกศรัทธาทั่วไปว่า เออ ตุ๊เจ้าพระสงฆ์บวชมานมนานก๋านได้อายุขัย 60 ปี๋ขึ้นไป คงจะบ่ไปไหนละ คงจะได้เป๋นครูบาอาจ๋ารย์ เป๋นเก๊าเป๋นกั๋นสืบสานพระพุทธศาสนา นี่เปิ้นก็มีหลักเกณฑ์ไว้จานั้น ตี้ตั้งยกยอครูบาขึ้นก็อายุ 60 ปี๋ขึ้นไป แต่ครูบาบ้านเฮาเมืองเฮา ก็มีกั๋นนักกั๋นหลาย ถ้าไปนุ่งผ้าสีกั๊ก ใส่ลูกประคำมัดอกนะ นี่ก็เฮาก็บางต๋นบางองค์ก็อปโลกน์หรืออุปโลกน์ต๋นตั๋วเป๋นครูบา สร้างวัดสร้างวา สร้างนั่นสร้างนี่ คนก็ทะถั่งหลังกั๋นไหว้ ไหว้สาสักการะปู๋ชา ไปทำบุญสุนตาน แต่ความมั่นคงนั้นก็จะแน่บ่แน่บ่ฮู้ เพราะว่ามันเป๋นครูบาหนุ่ม ครูบาน้อย ญาติโยมนะ ตางบ้านเฮานี่ครูบาหนุ่ม ครูบาน้อย บ้านเฮาโบราณก๋าลก่อนมา ตุ๊เจ้าพระสงฆ์ตี้บวชตั้งแต่เณรน้อยๆ บ่สึกขาลาเพศไปตางใด ลวดเป๊กเป๋นตุ๊เจ้าพระสงฆ์อยู่วัดอยู่วา บ่เอาต๋ำแหน่งหน้าตี้อันใด อยู่นมนานก๋าน เฮาก็เรียกว่าครูบาอาจ๋ารย์นะ ครูบาอาจ๋ารย์ อย่างครูบาหลายต๋นหลายองค์ มีต้านครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยนี่ก็เช่นเดียวกั๋น เฮาก็อุปโลกน์หื้อครูบา ยกยอครูบา เป๋นตี้ไหว้ตี้สาสักการะบูชา เพราะต้านปฏิบัติดีปฏิบัติชอบ นอกจากนั้นก็มีครูบาวัดพระบาทตากผ้า ครูบาวัดน้ำบ่อหลวง ครูบาวัดร่องคุ้ม ครูบา โอ้ หลายตี้ ตี้เปิ้นบวชมีอายุขัยปัจฉิมวัย คือวัยตั้งแต่ 80 90 เฮาก็เรียกว่าครูบา เป๋นตี้ไหว้ เป๋นตี้สักการะบูชาแก่เฮาและต้านตังหลาย เพราะฉะนั้น ญาติโยมต้านสาธุชน ตุ๊เจ้าพระสงฆ์ตี้บวชนมนานก๋าน เฮาก็ยกยอเปิ้นว่าเป๋นครูบาอาจ๋ารย์ เป๋นตี้ติดปากติดใจ๋ อู้เถิงลูกเถิงหลาน ได้ไหว้ได้สาสักการะบูชาก็สืบสานมาจ๋นเถิงปัจจุบันนี้ ญาติโยมท่านสาธุชน ก๋านตี้เฮาและท่านตังหลาย ได้ติดต๋ามรายก๋านธรรมะจากครูบาอาจ๋ารย์หลายรูปหลายต๋นหลายองค์ ทั้งภาษายองก็มี ภาษาเมืองก็มี แต่ว่าถ้าเป๋นไปได้ ถ้ามีภาษากะเหรี่ยงปากกยออีกก็ถ้าจะเป๋นดีนะญาติโยมเนาะ เพราะว่าวิทยุชุมชนคลื่นต่างๆ คลื่นสีขาวเนี่ย เฮาเจาะไปเถิงหลายตี้หลายแห่งหลายหน บนดอยบนป่าบนเขา ก็ญาติโยมสามารถตี้จะฟังเสียงในฟิล์มได้ ในฟิล์ม มีภาษาไตใหญ่พ่อง ภาษากะเหรี่ยง ภาษาปากกยอ ภาษาปื๊นเมืองล้านนา และก็ภาษายอง อย่างตุ๊ลุงอู้ยองเนี่ย อันนี้ก็จะเป๋นก๋านดี เพราะว่าเราร่วมด้วยช่วยกั๋น เผยแผ่พระธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า หื้อได้เข้าเถิงปี้น้องศรัทธาประชาชนพุทธบริษัทตังหลาย ก่อนตี้พระองค์จะเสด็จดับขันธปรินิพพาน พระอานนท์ได้ทูลถามว่า พระองค์ ก่อนตี้จะปรินิพพานเนี่ย พระองค์จะฝากศาสนาไว้กับพระสงฆ์สาวกผู้ใด ต๋อนนั้นก็มีพระสารีบุตร พระมหาโมคคัลลานะ ซึ่งพระสารีบุตรก็เป๋นเสนาบดีธรรม อัครสาวกเบื้องซ้ายเบื้องขวาของพระพุทธเจ้า พระพุทธเจ้าก็บ่ได้มอบศาสนาหื้อแก่พระสงฆ์รูปใดรูปนึ่ง แต่มอบศาสนาของพระบรมศาสดาไว้หื้อแก่พุทธบริษัทสี่ พุทธบริษัทสี่นั้นก็มีภิกษุ มีภิกษุณี มีอุบาสก อุบาสิกา สี่ท่านน่ะ สี่บุคคลบริษัทสี่เนี่ย จ้วยกั๋นจรรโลงรักษาพระพุทธศาสนา หื้อรอดเถิง 5,000 พระวรรษา 5,000 ปี๋ บัดนี้ศาสนาของพระพุทธองค์ก็มากึ่งค่อน 2,562 ปี๋ละญาติโยม เมื่อศาสนาของพระองค์มากึ่งค่อน 2,562 ปี๋ ก็ผู้คนตี้นับถือศาสนานั้น ก็มักจะลดน้อยถอยลงญาติโยมเน่อ คือสิ่งต่างๆ มันจะอันตรธาน อันตรธานก็คือจะหายไปเสี้ยงไป สิ่งแรกตี้กั๋วกั๋นนะคือ ปริยัติอันตรธาน ปริยัติอันตรธาน คือจะเสี้ยงในก๋านศึกษาเล่าเรียนพระธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า บ่มีใผฮ่ำใผเฮียน ใผศึกใผสา นี่ สังเกตว่าคนตี้จะสนใจ๋ร่ำเรียนธรรมะนั้นมีน้อย มีน้อย เนี่ย ก็ปฏิบัติก็ดี ร่ำเรียนศึกษาพระปริยัติ พระปฏิบัติ และก็ฮู้แจ้งเห็นจริงในปฏิเวธเนี่ย มักจะมีน้อย เพราะฉะนั้นเฮาก็ต้องเข้ามาร่วมด้วยช่วยกั๋น เยียะอย่างใดจะทำอย่างใด ตี้จะรักษาพระพุทธศาสนาของเฮาไว้หื้อมั่นคงและแข็งแรง โดยอาศัยหลักของพระสัทธรรม พระสัทธรรมคำสอนของพระพุทธเจ้า พระพุทธเจ้าฝากหื้อพุทธบริษัทสี่ พุทธบริษัทสี่ก็มีภิกษุ ก็คือพระสงฆ์สาวกผู้ปฏิบัติตาม ภิกษุณี ก็คือตุ๊เจ้าพระสงฆ์ตี้เป๋นสุภาพสตรี ในปัจจุบันนี้เมืองไทยก็บ่ค่อยจะมีกั๋น แต่ก่อวอดขึ้นมา แต่ก็ได้ไปบวชนอกประเทศต่างประเทศ ตี้ประเทศศรีลังกา ประเทศพม่า แต่ตังประเทศไทยนั้นก็ยังมีน้อยอยู่ภิกษุณี แต่เรามีสามเณรมาแตน ภิกษุสามเณร อุบาสก คือป้อจายตี้เข้าวัดใก้วัด อุบาสิกา คือสุภาพสตรีแม่ญิงเข้าวัดใก้วัด นี่เรียกว่าอุบาสิกา ภิกษุ ภิกษุณี อุบาสก อุบาสิกา หรือภิกษุสามเณร อุบาสก อุบาสิกาเนี่ย ญาติโยม มีความสำคัญเท่าเทียมกั๋น ตี้ว่ามีความสำคัญเท่าเทียมกั๋นนั้น ท่านเปรียบไว้ว่า พุทธบริษัทเนี่ยเหมือนยาขนานนึ่ง ซึ่งเป๋นยาหอม ยาหอมชโลมจิตชโลมใจ๋ เวลาจิตไหวใจ๋สั่น เฮาก็ไปกิ๋นยาหอม ลองน้ำเข้าไป ก็หายจิตไหวใจ๋สั่น ยาหอมตี้จะเป๋นยาหอมได้ประกอบด้วยเกสรสี่ประก๋าน เกสรดอกบุนนาค เกสรดอกมะลิ ทั้งเกสรสี่อย่างเนี่ยมีความสำคัญ จะขาดเกสรอันใดอันนึ่ง จะเป๋นยาหอมไปบ่ได้ เปิ้นเอาเกสรแต่ละชนิดของดอกไม้เนี่ยไปตากแห้ง ไปตากแห้งเกรียมเรียบร้อยแล้วก็เอาไปบดไปโม่ ญาติโยม ไปบดไปโม่ เสร็จแล้วก็เอามารวมกั๋น รวมกั๋นเป๋นยาขนานนึ่ง เรียกว่ายาบำรุงหัวใจ๋ จะขาดเกสรอันใดอันนึ่งไปบ่ได้ ญาติโยม ขาดเกสรดอกมะลิ ก็บ่เป๋นยาบำรุงหัวใจ๋ไปบ่ได้ ขาดเกสรดอกบัวก็บ่ได้ ขาดเกสรดอกสารภีก็บ่ได้ ขาดเกสรดอกกะนังงาก็บ่ได้ ขาดเกสรอันใดนึ่งบ่ได้ จะเป๋นยาหอมบ่ได้ พุทธบริษัทสี่เนี่ย เฮาก็ต้องจ้วยกั๋นจรรโลงรักษาพระพุทธศาสนา เอาคงไว้ ตั้งไว้ หื้อลูกหื้อหลานได้สืบสาน ขาดตุ๊เจ้าก็บ่ได้ ขาดอุบาสกตี้เป๋นป้อจาย ขาดอุบาสิกาตี้เป๋นแม่ญิง ขาดสามเณร หรือขาดภิกษุณี ภิกษุณีนี่ก็ยังก่อวอร์ดขึ้นมา จะมีขึ้นมา แต่สำคัญก็คือสามเณรตี้เป๋นเหล่ากอของสมณะนักบวช เพราะฉะนั้นญาติโยมทุกท่านทุกคนนะ มีความสำคัญเน่อ ญาติโยมก็มีความสำคัญ ตุ๊เจ้าพระสงฆ์ก็มีความสำคัญ แต่ว่าความสำคัญของแต่ละท่านแต่ละคนน่ะ มีความบ่เหมือนกั๋น ตุ๊เจ้ามีส่วนตี้จะเป๋นผู้นำทางจิตทางวิญญาณของศรัทธาญาติโยม อยู่ในวัดในวา นำพาศึกษาเล่าเรียน ภาคเพียรประพฤติปฏิบัติ เป๋นตุ๊เจ้าพระสงฆ์ตี้จะนำจิตวิญญาณของศรัทธาญาติโยม ศรัทธาญาติโยมก็เป๋นส่วนตี้จะสนับสนุนเป๋นก๋องทัพหลัง ก๋องทัพหลังตี้จะหื้อตุ๊เจ้าพระสงฆ์ได้ไปฟาดฟัน เอาดาบคมก็คือปัญญาไปศึกษาพระไตรปิฎก ศึกษาวิปัสสนากรรมฐาน สมถกรรมฐาน วิปัสสนากรรมฐาน เมื่อได้แล้วก็เอามาจุก มาจัก มาจูง มาผลัก มาดัน บอกกล่าวข่าวเตื๋อนหื้อแก่ศรัทธาญาติโยม ซึ่งเป๋นก๋องทัพหลัง โบราณเปิ้นจึงบอกว่า ตุ๊เจ้าต๋าดีไปจูงศรัทธาต๋าบอด ตุ๊เจ้าต๋าดีไปบ่ฮอด ศรัทธาต๋าบอดนำไป อันนี้หมายความว่าจาใดญาติโยม กำว่าตุ๊เจ้าต๋าดีเนี่ยก็คือต๋าในเน่อ ต๋าใน บ่ใจ้ต๋าเนื้อตังนอก ต๋าในนี่คือต๋าฮู้แจ้งหันธรรม ในหลักธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า ตุ๊เจ้าตี้จะเป๋นตุ๊เจ้าต๋าดีมีปัญญานั้น จะต้องไปฮ่ำไปเฮียนไปศึกไปสา บวชเป๋นเณร บวชเป๋นพระเป๋นสงฆ์ ก็ร่ำเรียนศึกษาตั้งแต่นักธรรมตรีโทเอก ถ้าไปศึกษาภาษาบาลีก็เปรียญธรรม 1 2 เถิง 9 ประโยค จบมาแล้ว หรือไปฮ่ำเฮียนภาคปฏิบัติ สมถกรรมฐาน วิปัสสนากรรมฐาน จึงเป๋นตุ๊เจ้าต๋าดี คือต๋าใน ต๋าเนื้อ ต๋าใน ต๋าเนื้อก็คือต๋านอก ต๋าในเนี่ยสำคัญญาติโยม เมื่อตุ๊เจ้าต๋าดีมีโอกาสได้ฮ่ำได้เฮียนศึกษา ก็ไปจูงเอาศรัทธาญาติโยม คล้ายว่าเป๋นคนต๋าบอด ขอโต้ษนะ ตี้ต๋าบอดนี่คือบ่ใจ้บอดเนื้อนะ คือมันบอดตังใน เฮาบ่มีโอกาสเหมือนกับตุ๊เจ้า ตุ๊เจ้าพระสงฆ์นี่เปิ้นมีโอกาสได้ฮ่ำได้เฮียนได้ศึกได้สา ในปัจจุบันนี้อย่างน้อยเจ้าอาวาสต้องจบปริญญา ญาติโยมนะ จบปริญญาพุทธศาสตร์บัณฑิต ปริญญาตรีโทเอก เป๋นมหาปริญญาเนี่ย เป๋นคนต๋าดี เฮามีโอกาสได้เฮียนเหมือนกับตุ๊เจ้าพระสงฆ์ เปิ้นต๋าดี เปิ้นก็มาจูงศรัทธาต๋าบอด คือหมายความว่าบอดตังในนะ บอดในจิตในใจ๋ เฮามีเวลาไปฮ่ำไปเฮียน ก็อาศัยน้ำธรรมกำ ปัจจัยสี่ก็คือมีอาหารก๋านกิ๋น ผ้าผ่อนต้อนสบาย ตี้อยู่อาศัย ยารักษาโรคเหล่าเนี้ย ศรัทธาญาติโยมเป๋นผู้อุปถัมภ์นะ อุปถัมภ์ตุ๊เจ้า ตุ๊เจ้าจะเตสน์เก่ง จะเตสนาเก่ง ถ้าญาติโยมบ่อุปถัมภ์บำรุง บ่จ้วยกั๋นส่งเสริม มันก็ไปบ่ฮอด จะเก่งสักปูนใดเปียงใดก็ไปบ่ฮอด มันจะต้องมีก๋ำลัง ญาติโยม กองทัพต้องเดินด้วยท้อง เปิ้นว่ากองทัพจะไปรบทัพจับศึก ต้องมีท้องมันเต๋ม ถ้าอิดหิวโช ก็ร่างกายบ่แข็งแรงก็จะไปรบทัพจับศึกได้จาใด ญาติโยมต้องอุปถัมภ์บำรุงด้วยปัจจัยสี่ เนี่ย ตุ๊เจ้าเถิงจะไปฮอด ตุ๊เจ้าต๋าดีไปบ่ฮอด ศรัทธาต๋าบอดนำไป ตั๋วอยู่ตี้จอง จองก็คือวัดอะ ตั๋วอยู่ตี้จอง ต๊องอยู่ตี้บ้าน อย่างเฮาได้ยินตุ๊เจ้าพระสงฆ์ ครูบาอาจ๋ารย์ตี้จะหล่อเตียนก็ต๋าม จะไปตานเตียนก็ต๋าม ตุ๊เจ้าต๋าดีละ เปิ้นก็ได้ชักได้ชวน ถ้าญาติโยมบ่ไปตวย บ่ไปฮ่วม บ่บริจาคให้หอม ตุ๊เจ้าก็ไปบ่ฮอดเน่อ บ่ฮู้จะเอาสตุ้งสตางค์ตี้ไหนไปหล่อไปทำบุญสุนตาน อันนี้เฮาร่วมด้วยช่วยกั๋น เปื้อจะจักจะจูงนำพา หื้อไปร่วมบุญร่วมกุศล สร้างบารมีสร้างบุญร่วมกั๋น เถิงจะอยู่กั๋นได้ เนี่ย พุทธบริษัทสี่เฮาต้องเป๋นนึ่ง เป๋นนึ่ง คอยตัก คอยเตือน คอยบอก คอยกล่าว ตุ๊เจ้าตักเตือนบอกกล่าว ศรัทธาญาติโยมก็จะไปโขดจะไปเกียดญาติโยม เปิ้นเยียะดีหวังดีนำดี เพราะว่าธรรมะของพระพุทธเจ้าน่ะ เปิ้นจะอู้โดยความสัตย์ความจริง บางทีความสัตย์ความจริงบ่อู้หลอกหรอก บ่อู้หลอกหื้อศรัทธาญาติโยมคะคะขาขาเจ้าเจ้าคับคับ บ่อู้ม่วนจ๋าหวาน บางทีตุ๊เจ้าก็อู้ตรงๆ อะนะ เฮาจะไปโขดจะไปเกียด ก็ด้วยความหวังดีตี้จะจรรโลงรักษาพระพุทธศาสนา เช่นยกตั๋วอย่างง่ายๆ ญาติโยมเน่อ เช่นว่ามีปอยมีลาม มีกิ๋นมีตาน ในวัดวาอาราม ว่าในวัดวาอาราม วัดเป๋นตี้วัดจิตวัดใจ๋ เป๋นตี้ทำบุญสุนตาน สิ่งบ่จอบมักจะเอามาสุน เช่นว่าเอาบาปมาป๋นกับบุญ ญาติโยม นะ ทำบุญนั่นก็มีก๋านเฉลิมฉลองกั๋น มีก๋านเอาเหล้ายาป๋าปิ้งมาเฉลิมฉลอง โดยสถานตี้นั้นเป๋นสถานวัดวาอาราม เป๋นตี้ศักดิ์สิทธิ์ เป๋นตี้ทำบุญสร้างบารมี ตั๋วบทกฎหมายเปิ้นก็บอกว่า ไปกิ๋นเหล้าก็ดี สูบบุหรี่ในวัดก็ดีเนี่ย มันผิดกฎหมาย ปิ้นปรับเปิ้นยับ ตุ๊เจ้าก็ไปตี๋ไปเตื๋อน เวลาเอาศพเอาซากไปไว้ตี้วัดวาอาราม มักจะไปเล่นก๋านพนัน เล่นถั่วโปไฮโลไพ่ ตุ๊เจ้าไปตักไปเตื๋อนก็บอกว่า อู้ ตุ๊เจ้านี่บ่ไหว วัดมันคนเดียวก้า เนี่ย วัดมันคนเดียวก้า ตุ๊เจ้า เจ้าอาวาสเนี่ย ญาติโยม เปิ้นได้รับแต่งตั้งจากเจ้าคณะจังหวัดทุกจังหวัดนะ โดยดูแลอาวาส คือตี้อยู่ในขอบเขตของคันธสีมา ของเขตของก๋ำแปง ในก๋ำแปงนะ เจ้าอาวาสเป๋นใหญ่ เจ้าก็คือตี้อยู่ อาวาสก็คือตี้อยู่ตี้อาศัย เป๋นใหญ่ในหั้น เปิ้นมีหน้าตี้ปกครอง ดูแลวัดวาอาราม ผู้คนมาพาไป ใผจะมาขออยู่วัดอาศัยวัด ก็เป๋นหน้าตี้ของต้านเจ้าอาวาส เจ้าอาวาสก็ดูแลปกครองพระอยู่ในวัด หื้อก๋านศึกษา หื้อปฏิบัติดีปฏิบัติชอบ ทำวัดหื้อเกิดความรื่นรมย์ สร้างสังคมหื้อเกิดความสงบ และก็ชักชวนหื้อญาติโยมเคารพในพระรัตนตรัย เวลาตุ๊เจ้าพระสงฆ์เปิ้นว่าเปิ้นกล่าวไป ก็จะไปโขดจะไปเกียด อันนี้มีตังเมืองฝางนี่ ญาติโยมนะ เวลาเขาเอาเหล้าเอาหยังมากิ๋นในวัด ตุ๊เจ้าไปว่าหื้อโขดเกียด โขดเกียด เกียดแล้วก็อาฆาตไว้ตวยนะ ยังอาฆาตไว้ตวย อาฆาตจังตุ๊เจ้า บ่ใค่ผ่อหน้าผ่อต๋าตุ๊เจ้านี่ซวกว่ะ บ่าเดี่ยวนี้คนจังคนอาฆาตตุ๊เจ้า มันต๋ายไปละญาติโยม มันต๋ายไป มันต๋ายเป๋นหยังก็บ่ฮู้เนาะ ตุ๊เจ้าก็บ่ได้ไปโขดอาฆาตมาดร้ายกับคนตี้เกียดตี้จัง ก็ตุ๊เจ้าอยู่วัดอยู่วาก็อาศัยไหว้พระสวดมนต์ ปฏิบัติวัดวาอาราม คนตี้จังตุ๊เจ้าเกียดตุ๊เจ้าน่ะ มักจะเป๋นโรค เป๋นภัย เป๋นไข้ เป๋นเมื่อย เป๋นโรคอัมพฤกษ์อัมพาต ราบราจู่ๆ ก็ไปเกิดรถแฉบ รถจน รถอะหยังต่างๆ ต๋ายไป ญาติโยมนะ อันนี้บ่ควรดีตี้จะไปเกียดไปจัง แต่ก่อนนี้เปิ้นเจื้อฟังกำสั่งสอนของครูบาอาจ๋ารย์ ถ้าครูบาอาจ๋ารย์เปิ้นกล่าว เปิ้นตัก เปิ้นเตือน เปิ้นบอกแล้ว เฮาก็จ๋ำกำเหล่านั้น เปิ้นแจ้ง เปิ้นด่า ด้วยความปรารถนาดี เฮาก็จ๋ำกำนั้นมาประพฤติปฏิบัติ อันนี้ตุ๊เจ้าพระสงฆ์เตือนศรัทธาญาติโยม ศรัทธาญาติโยมก็มีสิทธิ์ตี้จะเตือนตุ๊เจ้าพระสงฆ์ โบราณแต่ก่อนเปิ้นเอาดอกบัวไปถวายพระ ดอกบัวเนี่ยมันเกิดจากโคลนตม ญาติโยมเด้อ เกิดจากสิ่งสกปรก ผดออกมา ผดน้ำมา โอ้ สวยจดงดงาม เป๋นสีเป๋นสัน เปิ้นก็ถือเอาดอกบัวตี้สวยจดงดงามสีสัน ไปไหว้สาสักการะบูชาตุ๊เจ้าพระสงฆ์ บอกว่าเฮาเนี่ย จันรงรักษาพระพุทธศาสนาอยู่ร่วมกั๋น ขอเตือนตุ๊ปี้ ขอเตือนตุ๊ลุง ขอเตือนครูบาอาจ๋ารย์ เรื่องนั้นเรื่องนี้ ว่าได้ยินข่าวว่าบ่สมควรตี้จะไปทำเรื่องนั้นเรื่องนี้ มันนอกจากพระธรรมวินัยขององค์พระสัมมาสัมพุทธเจ้า ถ้าเรื่องตี้มันดีเนี่ย ข้าเจ้ากระผมก็สนับสนุนเต็มตี้ ตี้เสียงสะท้อนบอกว่า หื้อครูบาอาจ๋ารย์ได้ปฏิบัติอย่างนั้นอย่างนี้ นี่คือก๋านฮักกั๋น ญาติโยมเน่อ พุทธบริษัทสี่นี่ต้องฮักกั๋น เตือนกั๋น บ่ใจ้แนตี้จะมาติมาเตียนมาทำร้ายกั๋น ถ้าเผลอเมื่อใดตุ๊เจ้าต๋นนี้ต้องเอามันออกจากวัด หื้อมันสึกขาราเพศไป อย่างนั้นน่ะ คือบ่ฮักกั๋นแต๊ คอยตี้จะจ้องทำลายซึ่งกั๋นและกั๋น คนเฮานี่ญาติโยม บางทีมันแยงเงาในน้ำขุ่น กำว่าแยงเงาในน้ำขุ่นนะ มันบ่หันเงาตั๋วเอง ภาพตั๋วเองในเงาน้ำ ญาติโยมก็เป๋นกระจกหื้อแก่ตุ๊เจ้าพระสงฆ์ พระเจ้าพระสงฆ์ก็เป๋นกระจกหื้อแก่ศรัทธาญาติโยม ได้แยงเงาของตนเองได้ฮู้ ว่าลักษณะท่าทาง ลักษณะอะหยัง อย่างนี้เป๋นอย่างนี้ เปื้อจะได้หันชัดเจนแล้วก็ ว่ากล่าวตักเตือนกั๋นได้ เออ แต่ก่อนนี่ โอ้ ญาติโยม สังคมโบราณแต่ก่อน วัดเปิ้งบ้าน บ้านเปิ้งวัด มีหยังล่นหากั๋น ตุ๊เจ้าพระสงฆ์อยู่ในวัดในวา ทุกกระทรวงอยู่มีฮะ อยู่ตี้วัดหมด ตุ๊เจ้าหลวงเนี่ยเป๋นหลายกระทรวง กระทรวงมหาดไทยก็มี คอยตี้จะรักษากฎหมายขนบธรรมเนียมประเพณี กระทรวงศึกษาก็อยู่ตี้ตุ๊เจ้า ไปฮ่ำไปเฮียนกับตุ๊เจ้าพระสงฆ์ กระทรวงสาธารณสุข เป๋นยุกเป๋นยารักษาไข้เมื่อยก็ล่นไปหาตุ๊เจ้า ผีเข้าเล่าตือก็ล่นไปหาตุ๊เจ้า แต่ก่อนเนี่ยนะ ตุ๊เจ้าจึงมีบทบาท บัดนี้เขาแยกบทบาทออก ญาติโยมนะ มีชุมชน มีผู้นำชุมชนนะ ตุ๊เจ้าพระสงฆ์อยู่วัดอยู่วาเขามักจะแยกออก และถ้วยจานหว่านจ๊อนก็ไปอยู่ตี้บ้านละ อยู่ในบ้าน เก้าอี้เก้าหยังก็ไปอยู่ตี้บ้าน เปิ้นเก็บไว้ในอาคารของชุมชน แต่ก่อนมีหยังก็ล่นไปวัดไปวา เนี่ย เมื่อแยกกั๋นเนี่ย ความเหินห่างระหว่างบ้าน วัด ชุมชนเนี่ย ก็บ่ค่อยตี้จะเปิ้งปะอาศัยกั๋นนะ เขาจะหันความจ๋ำเป๋นสำคัญก็เวลาต๋าย ญาติโยมเน่อ มีตุ๊เจ้าไปจูง ไปเตสน์ ไปแสดงธรรม สวดอภิธรรมเต้าอั้น แต่ปกติวิสัยแต่ก่อนเนี่ย เปิ้นบ้านวัด โฮงเฮียน บวรเนี่ย เปิ้นจูนเข้าหากั๋น โฮงเฮียนมีครูใหญ่ มีนักเฮียน มีครูน้อย เปิ้งปะอาศัย ฮ่ำเฮียนศึกษา เนี่ย แต่ก่อนตุ๊เจ้าพระสงฆ์จึงเป๋นเจ้ากระทรวงหลายกระทรวง กระทรวงยุติธรรม บางทีก็ไปตัดสินความกั๋นตี้วัด เอาตุ๊เจ้าพระสงฆ์มาเป๋นสักขีพยาน ไปบนบานศาลกล่าว อ่ะ ตุ๊เจ้านั่งนี่เน่อ เป๋นพยานเน่อ เนี่ย ก็ทำหื้อครอบครัวดีขึ้นนะ ครอบครัวดีขึ้น เป๋นวัฒนธรรม เป๋นประเพณี เป๋นเจิง เป๋นลายออกมาจากวัดนะ ญาติโยม บัดนี้มันใค่จะเหินห่างกั๋นไป แต่ก็ต้องอาศัยละ จะปิ๊กมาละ ญาติโยม ปิ๊กมานั้นก็คือเราได้อาศัยเสียงสำเนียงตี้เป๋นคลื่น เสียงสำเนียงตี้ป่าวประกาศ หื้อญาติโยมได้รับทราบรับฟัง ถึงแม้ว่าจะเป๋นวิทยุตี้ออกในคลื่นทั่วๆ ไป บ่ได้หันหน้าหันต๋า แต่เฮาก็สามารถตี้จะจ้วยกั๋นจันรงรักษา หื้อความสำคัญแก่พระเจ้าพระสงฆ์ หื้อความสำคัญแก่ผู้เสียสละ หื้อความสำคัญแก่ศรัทธาญาติโยมทุกท่านทุกคน พุทธบริษัทสี่เนี่ย มีความสำคัญเหมือนกับยาหอม ขาดอันใดอันนึ่งไปบ่ได้ เกสรดอกไม้ตังสี่อย่าง ขาดอันใดนึ่งไปบ่ได้ เป๋นยาหอมบ่ได้ ญาติโยม เพราะฉะนั้นเราจะอยู่ร่วมกั๋นสร้างสรรค์ พุทธบริษัทสี่ เฮาต้องปรองดองรักใคร่กลมเกลียว มีหยังล่นหากั๋น ปรึกษาหารือ โทรศัพท์หากั๋นเนี่ย เป๋นสิ่งตี้ดี เนี่ยก็ขอฝากไว้ เนี่ยเดี๋ยวก็ขอพักเบรกญาติโยมเน่อ พักเบรกฟังเพลงตังเมืองฝางหื้อสักสองเพลง ในช่วงตี้พักเบรกเนี่ย ใผจะโทรมาหลังไมค์ ญาติโยมเน่อ โทรหลังไมค์อู้จ๋ากั๋น ก็โทรมาได้ตี้ 0819515864 น่ะ หลังไมค์กั๋นเน่อ ถ้าจะเปิดไมค์อู้กั๋นเนี่ยก็ต้องช่วงท้ายรายก๋าน อันนี้หลังไมค์ก็โทรอู้กั๋นได้ในช่วงพักเบรก ฟังเพลงธรรมะสองเพลง ณ โอกาสบัดนี้ ญาติโยมได้ปบกั๋นอีกครั้งนึ่ง ไปเถิงปู๊นน่ะ เถิง 10 โมงปู๊นน่ะ ก้อยหลับก้อยนอนกั๋น ขอเจริญพร เพลง ในช่วงตี้พักเบรกเนี่ย ใผจะโทรมาหลังไมค์ ญาติโยมเน่อ โทรหลังไมค์อู้จ๋ากั๋น ก็โทรมาได้ตี้ 0819515864 น่ะ หลังไมค์กั๋นเน่อ ถ้าจะเปิดไมค์อู้กั๋นเนี่ยก็ต้องช่วงท้ายรายก๋าน อันนี้หลังไมค์ก็โทรอู้กั๋นได้ในช่วงพักเบรก ฟังเพลงธรรมะสองเพลง ณ โอกาสบัดนี้ ญาติโยมได้ปบกั๋นอีกครั้งนึ่ง ไปเถิงปู๊นน่ะ เถิง 10 โมง บ่านั้นก้อยหลับก้อยนอนกั๋น ขอเจริญพร ในช่วงตี้พักเบรกเนี่ย ใผจะโทรมาหลังไมค์ ญาติโยมเนี่ย โทรหลังไมค์ จ๋ากั๋น ก็โทรมาได้ตี้ 0819515864 หลังไมค์เนาะ ถ้าจะเปิดไมค์อู้กั๋นก็ต้องช่วงท้ายรายก๋าน อันนี้หลังไมค์ก็โทรอู้กั๋นได้ในช่วงพักเบรก ฟังเพลงธรรมะสองเพลง ณ โอกาสบัดนี้ ญาติโยมได้ปบกั๋นอีกครั้งนึ่ง ไปเถิงปู๊นน่ะ เถิง 10 โมง บ่านั้นก้อยหลับก้อยนอนกั๋น ขอเจริญพร พระบาทอุดมศูนย์รวมทางใจ อนุสาวรีย์พระเจ้าฟ้าเมืองใหญ่ ใช้ไลพระนามสารเสียงโสภา มันหวนในรักตราตรึงผูกพัน พลีชีพคู่กั๋น แห่งนั้นน้ำบ่อสาวาย จารึกตำนาน ชั่วกาลสืบทอดนานมา ลูกหลานเมืองฟ้าทั่วหน้า ไปทั่วเขตสยาม น้ำสามผิวงดงาม ยามได้มาโยนยิ้ม มเหสีแห่งเมืองฝาง น้ำผิวสวยทั่วถิ่น ร่ำลือทั่วท้องธานินทร์ โสภินยิ่งกว่านางใด สามกาลเวลา สีผิวนางเปลี่ยนแปลงไป ในทุกช่วงยาม เลิศล้ำอำไพ เพลินพิศไฉไลงดงาม หนึ่งในสยาม พระนางสามผิวยิ่งใหญ่ ช่วงเช้าเงางามผิวขาวนวลชวนทักษา พอถึงตอนสายมา ช่วงเที่ยงผิวนางเหลืองผ่อง ติดตราตรึงใจแม้นใครได้มอง งามเหมือนดั่งรูปทอง มองแล้วสุขอุรา ค่ำลงเปลี่ยนแปลง ผิวแดงระเรื่องามตา พาให้ชวนชม องค์พระเจ้าฝาง แม่นางสามผิวคู่สม ผู้คนนิยม สมบารมี ศรีล้านนา กษัตริย์กรุงอังวะ ได้แล้วอยากยลชม สุโธธรรมราชาฤทัยตรง ระดมยกทัพชิงนาง แม่นางสามผิว และองค์พระเจ้าฝาง รันทดใจหมดทาง พลางรักเกียรติศักดิ์ศรี จึงพากันโดด โดดน้ำปลีชีพชีวี แห่งนี้คือสุสาน บ่อน้ำสาวา จารึกมาตำนาน สืบลูกสืบหลาน ไปชั่วกาลนานเอ่ย กษัตริย์กรุงอังวะ ได้แล้วอยากยลชม สุโธธรรมราชาฤทัยตรง ระดมยกทัพชิงนาง แม่นางสามผิว และองค์พระเจ้าฝาง รันทดใจหมดทาง พลางรักเกียรติศักดิ์ศรี จึงพากันโดด โดดน้ำปลีชีพชีวี แห่งนี้คือสุสาน บ่อน้ำสาวา จารึกมาตำนาน สืบลูกสืบหลาน ไปชั่วกาลนานเอ่ย ก็ได้ปบปะกับญาติโยมหลังตี้จากได้พัก แล้วก็ฟังเพลงครูบาศรีวิชัย แล้วก็ครูบาศรีวิชัย แล้วก็เพลงของ ฮัลโหล เจริญพร เจริญพร โทรจากไหน โอ้ ออ วังเหนือ วังเหนือลำปาง จื้อหยังแม่ แม่จื้อหยัง แม่หยัง จื้อแม่นำเจ้า จื้อแม่นำ แม่นำเนาะ เจ้า แม่นำ ไปเฮ็ดสีขาวตลอดแล้วเจ้าค่ะ โอ้ โมทนาสาธุนะ เออ โมทนา ฟังชัดเจนเนาะ ชัดเจนเนาะ โมทนา แม่นำ เบอร์ของแม่นี่เบอร์หยังอะ เบอร์แม่ ม่นี่ก่ะ 98 98 44 ฮะ 944 967 0044967 เนาะ 967 เดี๋ยวแม่เปิดฟังวิฟังเตอร์เนาะ ฟังต่อเน่อ เออ เจริญพร เจริญ เอา โมทนาสาธุเน่อ เจริญพร เจริญพร เอาละ ญาติโยม เดี๋ยวเฮางดสายไมค์ก่อน ในช่วงท้ายเนี่ยก็โทรมาเน่อ ต๋อนนี้ก็มีญาติโยมตี้โทรมาในช่วงพักหลังไมค์ หลังไมค์ก็ห้าหกเจ็ดท่าน โดยเฉพาะอย่างยิ่งตี้ดีใจ๋ก็ศิลปี มหาอินทร์สม เตปินเน่อ เออ เปิ้นเกยลงสมัครเลือกตั้งเป๋น ส.ส. ในเขตของอำเภอแม่อาย ฝาง แต่ว่าเกือบได้สมัครนี่ เกือบได้ละ เออ สมัครได้ละ เกือบได้ แต่ไปค้านคะแนนเปิ้น เป๋นหยัง หื้อเปิ้นได้ฮู้จักก่อน มหาอินทร์สมนี่ก็เป๋นลูกศิษย์ลูกหา แต่ก่อนอยู่ตี้วัดแม่สาวหลวง ลูกศิษย์ของอาจ๋ารย์ศรีนวลก็ไปสร้างหลักปักฐาน เป๋นป้ออาจ๋ารย์เน่อ ญาติโยมนะ ป้ออาจ๋ารย์อยู่ตี้สารภี ก็ได้ปะกั๋นบ่อย ไปปะกั๋นในฮั้วในเวียง ตะกี้หลังไมค์ก็มีญาติโยมตี้โทรมาก็หลายท่าน มีแม่สายทองปุ้นบ้านโฮ่ง แม่ลาอำเภอพาน โด ป้อพิรุณบ้านแม่กุ้งบก แล้วก็แม่จันทร์ป่างิ้วเวียงป่าเป้า แล้วก็อำเภอวังเหนือ แล้วก็มีแม่นำ แม่นำก็ เดี๋ยวเฮาก็มาโทรกั๋นหลังรายก๋านเนาะ อันนี้สดๆ ก็ในช่วงนี้ก็จะอู้จ๋าเป๋นกู้เป๋นกิมกั๋นไปก่อน ใผไปฟั่งหลับฟั่งนอนเน่อ ญาติโยมเน่อ หื้อตื่นเน่อ หื้อตื่นอยู่ฟั่งหลับฟั่งนอน ถ้าไปเยียะก๋านอยู่ อาจจะจัดแจ๋งแต่งครัวกิ๋นครัวตาน จัดแจ๋งแต่งดาของจะไปกาดไปลีวันพูก แต่ก่อนนี่เปิ้นเตรียมก๋านโด เตรียมก๋านจะไปนั่งกาด บางคนก็ไปขายผัก บางคนก็ไปขายนั่นขายนี่ หน้านี้ก็จะเอาเห็ดถอบไปขาย เห็ดถอบไปขาย เห็ดถอบเมืองฝางต๋อนนี้ลิตร 150 อยู่เน่อ ญาติโยมเน่อ ลิตร 150 นี่ก็ ถ้าลดลงมาลิตร 120 นี่มันใค่ดำหน่อย 150 นี่หนุ่มๆ หนุ่มอยู่ หนุ่มอยู่ ในขาว มีกลิ่นหอมอร็ดอร่อย เห็ดเมืองฝางก็ยังมีอยู่ ญาติโยม เห็ดถอบเนี่ย มันจะเข้าวัดนี่ก็รอมันดำก่อน ญาติโยม รอมันดำ เขาเรียกว่าไอ้โม่งดำ ไอ้โม่งดำ ถ้ามันบุกเข้าไปวัดนี่มันดำละ เฮาขบตุ๊บเนี่ย ญาติโยมนะ มันกลิ่นดำมันจะออกหูม่องอะนะ กลิ่นดำมันออกหูม่องอะ ออกฮาน่ะนะ แต่ว่าเห็ดถอบนี่ กรรมวิธีตี้จะกิ๋นเห็ดถอบมีหลายอย่าง นึ่ง เอาต้ม เอาต้มใส่ส้มยอดบ่าเม่า ญาติโยมเน่อ ต้มใส่ส้มยอดบ่าเม่า สอง เอายำ เอาต้มยำ ยำนี้ก็ต้องจ่าวคั่วหื้อหน่อย ดับกลิ่น ถ้ามีหมูสับก็ใส่หมูสับหื้อหน่อย ต้มยำนะ แล้วก็เอาผัด ญาติโยม เอาผัดใส่หมูใส่หยังเนี่ยนะ เอาผัดกิ๋น แล้วก็ผัดนี่เปิ้นก็ใส่ใบมะกรูดใส่หยังดับกลิ่น มันก็มีกลิ่นอยู่ กลิ่นก็ดับกลิ่นไป อันนี้เป๋นอาหารต๋ามฤดูกาล เออ ต๋ามฤดูกาลของบ้านของเมืองเฮา ญาติโยม เฮาก็กิ๋นต๋ามฤดูกาล ถ้าหมดฤดูกาลนี้ไป เห็ดถอบหมดไป เห็ดใบก็จะเข้ามาหำละ เห็ดใบนี่ก็เห็ดแดง เห็ดไข่ห่าน เห็ดแดงหน้าม้อย เห็ดแดงหลวง เห็ดไข่ห่าน แล้วก็เห็ดโคนเนี่ย เห็ดโคน โอ้ อู้เถิงเห็ดโคนนี่ญาติโยมแปงเน่อ เห็ดโคนเนี่ย บ่ล่ำมาวัดเถอะ มันแปงนะ เออ มันบ่ล่ำไปวัด ถ้ามันแปงนะ เออ เนี่ย อย่างเห็ดโคนเห็ดหยังเนี่ย มันจะออกต๋ามฤดูกาล เฮาก็กิ๋น แต่ก๋านกิ๋นเห็ด บริโภคเห็ดเนี่ย ญาติโยมต้องระมัดระวัง และก็สืบไปว่าเห็ดมันเกิดจากตี้ไหน อย่างเห็ดตี้เขาขายท้องตลาดนี่ก็มีเห็ดตับเต่า เห็ดตับเต่าก็คือเห็ดห่านั่นน่ะ เห็ดห่า กำไทยบอกเห็ดตับเต่า เห็ดห่านี่ต้องมันหนุ่มหน่อย ถ้าบานใหญ่ล้ำไปก็บ่ล้ำ แต่ว่ามันออกหลายตี้ ญาติโยม บางตี้ไปออกตางสวนส้ม ตี้เปิ้นฉีดยาบ้งยาแมงหยัง มันไปเป๋นสปอร์ มันดูดเอาไปเก็บอยู่ในตั๋วเนี่ย บางคนกิ๋นเข้าไป บริโภคเข้าไปเนี่ย ไข้ฮากไข้ต้น ต๋าลายวื่นวื่นว่านว่าน ญาติโยมต้องระมัดระวังขะใจ๋เน่อ ถ้าต๋าลายวื่นวื่นว่านว่านเนี่ย ขะใจ๋ หื้อไปหายุกหายาหาหมอ หื้อลูกหื้อหลานปาไป เปิ้นจะไปล้างต๊องล้างไส้ เห็ดเนี่ยมันก็มีพิษอยู่ ต้องระมัดระวัง นี่เป๋นอาหารต๋ามฤดูกาลท้องถิ่นของบ้านเฮา ญาติโยม แต่ว่าถ้าเฮาแก๋งเห็ดเนี่ย ถ้าจะสังเกตว่ามันมีพิษ มีพิษเนี่ย เปิ้นใจ๊จ๊อน ญาติโยมเน่อ ใจ๊จ๊อนเงินน่ะนะ ใจ๊จ๊อนเงินเอาไปก๋นดู ถ้าจ๊อนเงินน่ะมันเศร้า มันเขียวเนี่ยแสดงว่าพิษมันมีนะ หรือเอาข้าวสารข้าวเจ้าไปใส่สักหน่อย ถ้าข้าวมันเขียว มันดำมันเขียว แสดงว่าข้าวดูดพิษมา ระวัง ต้องระมัดระวังเรื่องก๋านกิ๋นเห็ดกิ๋นหอน ญาติโยม จากเห็ดแล้วก็เทพธิดาดอย เออ เริ่มจะมาแล้วเน่อ ใผใค่เป๋นหน่อพุทธังกูร เป๋นหน่อหยังก็ เทพธิดาดอยก็จะลงมาแล้ว แต่ใหม่ๆ หัวดู่นี่ก็ล้ำอยู่นะ ยำหน่อ ยำหน่อ คั่วหน่อ เนี่ย หน่อไร่ ต้องเป๋นหน่อไร่ หน่อซาง ญาติโยมนะ แต่คนตี้ไปเซาะหน่อนี่ ญาติโยม คนตี้ไปเซาะเนี่ย โอ้ เปิ้นสมบุกสมบัน ไปขุดไปกุ่นเอา บ่ใจ้ง่ายๆ เป๋นกายเป๋นหยังเนี่ย ญาติโยม เปิ้นก็เอามาขึ้นมาขาย เลี้ยงชีวิตประทังชีวิตของตนเอง หน่อตี้จะออกก็เป๋นป่าชุมชน ป่าไร่ ป่าบง ป่าซาง บัดนี้ตางกฎหมายบ้านเมือง ตางป่าไม้ เปิ้นก็ว่ามันผิดกฎหมาย ญาติโยมนะ ก็ถ้าอะลุ่มอล่วยกั๋นไป เปิ้งปะอาศัย เพราะว่าเฮาจะต้องอาศัยป่าเลี้ยงชีพ เพื่อประทังชีวิตนะ เฮาบ่ไปทำลายป่า ไปตัดไม้ทำลายป่า เฮาก็ย่อมจะได้รับก๋านอภัยจากเจ้าหน้าตี้ของรัฐ เจ้าหน้าตี้ของป่าไม้ ผักไม้ไส้เคือของกิ๋น คันว่าส่วนมากเป๋นคนตุ๊กข์เน่อ บ่ใจ้คนมีนะ บ่ใจ้คนร่ำคนรวยไปเกาะกุ่นบุญหน่อนี่ ญาติโยมนะ เฮาเป๋นป้อหลวงบ้านผู้ใหญ่บ้านก็ขอหื้อจ้วยกั๋นรับรอง ลูกบ้านเฮา จาวบ้านเฮาตี้ไปขุดดินกุ่นหน่อ ว่าประทังชีวิตเลี้ยงชีวิต บ่ใจ้ว่าเอาทำเป๋นธุรกิจค้าขายอย่างใหญ่โตนี่ ญาติโยมต้องดูแล ดูแลกั๋น ฮักกั๋น แปงกั๋น อันนี้เป๋นของเกิดขึ้นต๋ามภูเขาป่าไม้ต๋ามธรรมชาติ เฮาในยุคนี้เฮาอยู่กิ๋นอาหารไปต๋ามธรรมชาติ ญาติโยม แต่ต้องระมัดระวัง มีสติพิจารณาก่อน พระพุทธเจ้าได้สอนบอกหื้อครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ต้องปัจจเวก พิจารณาก่อนในก๋านจะฉันอาหารและจากก๋านกิ๋นอาหาร ก๋านพิจารณาอาหารนั้นก็คือว่าอาหารมีหลายอย่าง ญาติโยมไปส่งเข้าวัดเข้าวา อาหารใส่บาตรตุ๊เจ้าพระสงฆ์ ตุ๊เจ้าพระสงฆ์ก่อนจะฉันอาหาร ปฏิสังขโย ญาติโยมพิจารณาอาหารว่าอาหารอันใดตี้มันแสลงต่อร่างก๋าย มันบ่ถูกธาตุ เปิ้นก็งดเว้นจากอาหารนั้น อาหารอันใดตี้บริโภคไปแล้วบำรุงร่างก๋าย บ่ไปเป๋นปฏิปักษ์ต่อร่างก๋าย เจ็บปูมเจ็บไข้ เป๋นโรคภัยไข้เจ็บนานาต่างๆ อย่างโรคเก๊านี่ญาติโยมนะ โรคเก๊านี่มันบ่ใค่ชอบเรื่องของหน่อไม้อย่างต่างๆ เนี่ย ตุ๊เจ้าก่อนจะฉันอาหารเปิ้นก็บริโภค ญาติโยมก็ต้องพิจารณาเช่นเดียวกั๋น บ่ใจ้ว่าลำแต่ปาก มันไปลำบากต๊องนี่ก็ ลำตี้ปากลำบากต๊อง ญาติโยม แต่บริโภคอาหารหื้อ ฮู้จักของโภชเนมัตตัญญูตา ฮู้จักประมาณในก๋านบริโภค บ่กิ๋นนักจ๋นเกินไป แล้วก็บ่บริโภคน้อยจ๋นเกินไป จ๋นอิดหิวโช ญาติโยม ฉันแต่ปอดี กิ๋นแต่ปอดี บ่มากเกิน บ่น้อยเกิน เรียกว่าโภชเนมัตตัญญูตา ฮู้จักประมาณในก๋านกิ๋น ก๋านใจ๊ ก๋านบริโภคปัจจัยสี่ เนี่ย มันรวมเถิงปัจจัยสี่ ปัจจัยสี่มีหยังพ่อง อาหารก๋านกิ๋น อาหารบิณฑบาต ปัจจัยตี้สอง ผ้าผ่อนต้อนสบาย เนี่ย ผ้าผ่อนต้อนสบาย เครื่องนุ่งห่ม นี่เฮาก็ต้องฮู้จักนุ่ง ฮู้จักห่ม ว่าไปวัดชุดนี้ ไปงานศพชุดนี้ ไปงานรื่นเริงบันเทิง กิ๋นแขกแต่งงานไปชุดนี้ เฮาก็ต้องแยกแยะออก ญาติโยมนะ ต๋ามสถานตี้ ต๋ามชุมชนตี้จะไปกั๋น นี่ก็เรียกว่า เฮาแต่งเปื้อกั๋นแดด กั๋นลม กั๋นร้อน กั๋นหนาว กั๋นเลือด กั๋นยุง บ่ใจ้ว่าคนเฒ่าเฮาจะแต่งฉูดฉาด ฉูดฉาด ทำเป๋นแหวกนั่นแหวกนี้ บ่ใจ้ ญาติโยม หื้อแต่ความเหมาะสมในก๋านตี้จะพิจารณาใจ๊เครื่องนุ่งห่มเสื้อผ้าอาภรณ์ และก็ตี้อยู่อาศัยเนี่ย ปัจจัยตี้สาม ญาติโยม เฮาต้องพิจารณาว่าตี้อยู่อาศัย ตี้พัก ตี้หลับ ตี้นอน ตี้กิ๋น ตี้บริโภค ตี้ขับ ตี้ถ่าย ส่วนแรกสำคัญก็หื้อมีความสะอาดสะอ้าน